Luke chapter 7. Ἐπεὶ δὲ ἐπλήρωσιν πάντα τὰ ῥήματα αὐτοῦ εἰς τὰ ἀκαὰς τοῦ λαοῦ, ἐσέλθεν εἰς Καπαρναούμ. Ἑκαταντάρχου δέ τινας δοῦλας κακῶς ἔχων ἔμελλεν τελειωτάν, ἁς ἐν αὐτῷ ἔντιμας. Ἀκούσας δὲ περὶ τοῦ Ἰησοῦ, ἀπέστειλεν πρὸς αὐτὸν πρεσβυτέρους τῶν Ἰουδαίων, ἐρωτῶν αὐτὸν ὅπως ἔλθων διασώσῃ τὴν δοῦλαν αὐτοῦ. Οἱ δὲ παραγενάμενοι πρὸς τὸν Ἰησοῦν παρακαλοῦν αὐτὸν σπουδαίως, λέγοντες ὅτι ἄξιός ἐστιν ὃ παρέξῃ τοῦτα. Ἀγαπᾷ γὰρ τὰ ἔθνος ἡμῶν, καὶ τὴν συναγωγὴν αὐτὰς οὐκ ἀντάμεσεν ἡμῖν. Ὁ δὲ Ἰησοῦς ἐπορύεται σὺν αὐτοῖς. Ἦδε δὲ αὐτοῦ οὐ μακρὰν ἀπέχοντας ἀπὸ τῆς οἰκίας, ἔπεμψεν φίλους οἱ ἑκαταντάρχες, λέγων αὐτῷ· Κύριε, μὴ σκύλλου· οὐ γὰρ ἱκανὸς εἰμὶ ἵνα ὑπὸ τὴν στέγην μου εἰσέλθης· διὰ οὐδὲ ἐμελթὰν ἠξίωσα πρὸς σὲ ἐλθεῖν, ἀλλὰ εἶπε λέγω, καὶ ἰαθέτω ὁ παῖς μου. Καὶ γὰρ ἐγὼ ἄνθρωπός εἰμι ὑπὸ ἐξουσίαν τασσάμενος, ἔχων ὑπ᾽ ἐμελթὰν στρατιώτας, καὶ λέγω τούτῳ· παρεύθητι, καὶ παρεύεται, καὶ ἄλλῳ· ἔρχου, καὶ ἔρχεται, καὶ τῷ δούλῳ μου· ποίησον τοῦτα, καὶ ποιεῖ. Ἀκούσας δὲ ταῦτα ὁ Ἰησοῦς ἐθαύμασεν αὐτόν, καὶ στραφεὶς τῷ ἀκολουθοῦντι αὐτῷ ἄκλῳ εἶπεν· Λέγω ὑμῖν, οὐδὲ ἐν τῷ Ἰσραὴλ τασαύτην πίστιν εἶραν. Καὶ ὥπ᾽ ἐστρέψαντες εἰς τὴν οἶκον οἱ πεμφθέντες εἶραν τὸν δοῦλον ὑγιαίνοντα. Καὶ ἐγίνετο ἐν τῷ ἑξῆς, ἐπορεύθη εἰς πάλιν καλούμενον Ναῖν, καὶ συνεπορεύοντα αὐτῷ οἱ μαθηταὶ αὐτοῦ καὶ ἄκλος παλοῦς. Ὡς δὲ ἔγγισεν τε πύλῃ τῆς πόλεως, καὶ ἰδοὺ ἐξικαμίζετο τεθνηκὼς μονογενὴς υἱὸς τῇ μητρὶ αὐτοῦ, καὶ αὐτὴ ἐν κέρᾳ, καὶ ἄκλος τῆς πόλεως ἱκανὸς ἦν σὺν αὐτῇ. Καὶ ἰδὼν αὐτὴν ὁ Κύριος ἐσπλαγχνίσθη ἐπ᾽ αὐτῇ, καὶ εἶπεν αὐτῇ· Μὴ κλαῖε. Καὶ προσελθὼν ἥψατο τῆς σάρου· οἱ δὲ βαστάζοντες ἔστησαν. Καὶ εἶπεν· Νεανίσκε, σοὶ λέγω, ἐγέρθητι. Καὶ ἀνεκάθισεν ὁ νεκρός, καὶ ἤρξατο λαλεῖν, καὶ ἔδωκεν αὐτὸν τῇ μητρὶ αὐτοῦ. Ἔλαβον δὲ φαῦος πάντας, καὶ ἐδόξαζον τὸν Θεὸν, λέγοντες ὅτι προφήτης μέγας ἠγέρθη ἐν ἡμῖν, καὶ ὅτι ἐπισκέψατο ὁ Θεὸς τὸν λαὸν αὐτοῦ. Καὶ ἐξῆλθεν ὁ λόγος οὗτος ἐν ὅλῃ τῇ Ἰουδαίᾳ περὶ αὐτοῦ καὶ πάσῃ τῇ περίχωρῳ. Καὶ ἀπήγγειλαν Ἰωάννῃ οἱ μαθηταὶ αὐτοῦ περὶ πάντων τούτων. Καὶ προσκαλισάμενος δύο ἀτινὰς τῶν μαθητῶν αὐτοῦ ὁ Ἰωάννης ἔπεμψεν πρὸς τὸν Κύριον, λέγων· Σὺ εἶ ὁ ἐρχόμενος, ἢ ἕτερον προσδοκῶμεν; Παραγενάμενοι δὲ πρὸς αὐτὸν οἱ ἄνδρες εἶπαν· Ἰωάννης ὁ βαπτιστὴς ἀπέστειλεν ἡμᾶς πρὸς σέ, λέγων· Σὺ εἶ ὁ ἐρχόμενος, ἢ ἄλλον προσδοκῶμεν; Ἐν ἐκείνῃ τῇ ὥρᾳ ἐθεράπευσεν παλοῦς ἀπὸ νόσων καὶ μαστίγων καὶ πνευμάτων πονηρῶν, καὶ τυφλοῖς παλοῖς ἐχαρίσατο βλέπειν. Καὶ ἀποκριθεὶς εἶπεν αὐτοῖς· Παρελθύντες ἀπαγγέλλετε Ἰωάννῃ ὃ εἴδετε καὶ ἠκούσατε· τυφλοὶ ἀναβλέπουσιν, κωλοὶ περιπατοῦσιν, λεπροὶ καθαρίζονται, καὶ κωφοὶ ἀκούουσιν, νεκροὶ ἐγείρονται, πτωχοὶ εὐαγγελίζονται· καὶ μακάριός ἐστιν ὃς ἐὰν μὴ σκανδαλισθῇ ἐν ἐμοί. Ἀπελθόντων δὲ τῶν ἀγγέλων Ἰωάννου ἔρξατο λέγειν πρὸς τοὺς ἀκλοὺς περὶ Ἰωάννου· Τί ἐξήλθατε εἰς τὴν ἔρημον θεάσασθαι; Κάλυμμον ὑπὸ ἀνήμου σαλευάμενον; ἀλλὰ τί ἐξῆλθά τε ἴδειν; Ἄνθρωπον ἦν μαλακοῖς ἱματίοις ἐμφιασμένον; Ἰδοὺ οἱ ἐν ἱματισμῷ ἐντάξω καὶ τρυφαὶ ὑπάρχοντες ἐν τοῖς βασιλείοις εἰσιν. Ἀλλὰ τί ἐξῆλθά τε ἴδειν; Προφήτην; Ναὶ, λέγω ὑμῖν, καὶ περισσότερον προφήτου. Οὗτάς ἐστιν περὶ οὗ γέγραπται, ἰδοὺ ἀποστέλλω τὸν ἄγγελόν μου πρὸ προσώπου σου, ὃς κατασκευάσει τὴν ὁδόν σου ἔμπροσθέν σου. Λέγω ὑμῖν, μείζων ἐν γεννηθεῖς γυναικῶν Ἰωάννου οὐδείς ἐστιν· ἡ δὲ μικρότερος ἐν τῇ βασιλείᾳ τοῦ Θεοῦ μείζων αὐτοῦ ἐστιν. Καὶ πᾶς ὁ λαὸς ἀκούσας καὶ οἱ τελώναι ἐδικαίωσαν τὸν Θεόν, βαπτισθέντες τὸ βάπτισμα Ἰωάννου. Οἱ δὲ Φαρισαῖοι καὶ οἱ νομικοὶ τὴν βουλὴν τοῦ Θεοῦ ἐθέτησαν εἰς ἑαυτοὺς μὴ βαπτισθέντες ὑπ᾽ αὐτοῦ. Τίνι οὖν ὁμοιώσω τοὺς ἀνθρώπους τῆς γενεᾶς ταύτης; Καὶ τίνι εἰσὶν ὁμοίοι; Ὁμοίοι εἰσὶν παιδίοις τοῖς ἐν ἀγορᾷ καθημένοις καὶ προσφονοῦσιν ἀλλήλους, ᾃ λέγει, ἐιουλήσαμεν ὑμῖν καὶ οὐκ ὠρκήσασθε, ἐθρηνήσαμεν καὶ οὐκ ἐκλαύσατε. Ἐλήλυθεν γὰρ Ἰωάννης ὁ βαπτιστὴς μὴ ἐσθίων ἄρτον μήτε πίνων οἶνον, καὶ λέγετε, δαιμόνιον ἔχει. Ἐλήλυθεν ὁ υἱὸς τοῦ ἀνθρώπου ἐσθίων καὶ πίνων, καὶ λέγετε, ἰδοὺ ἄνθρωπος φάγος καὶ οἰνοπάτης, φίλος τελωνῶν καὶ ἁμαρτωλῶν. Καὶ ἐδικαιώθη ἡ σοφία ἀπὸ πάντων τῶν τεκνῶν αὐτῆς. Ἠρώτܐ δέ τις αὐτὸν τῶν Φαρισαίων ἵνα φάγῃ μετ᾽ αὐτοῦ. Καὶ εἰσελθὼν εἰς τὸν οἶκον τοῦ Φαρισαίου κατεκλίθη. Καὶ ἰδοὺ γυνὴ ἥτις ἦν ἐν τῇ πάλῃ ἁμαρτωλάς, καὶ ἐπιγνύσα ὅτι κατάχυται ἐν τῇ ὀρχίᾳ τοῦ Φαρισαίου, καμίσασα ἀλαβάστρον μύρου, καὶ στᾶσα ἀπίσω παρὰ τοῦ πόδος αὐτοῦ, κλαίουσα, τοῖς δακρύσιν ἔρξατα βρέχειν τοὺς πόδας αὐτοῦ, καὶ ταῖς θρυξὶν τῆς κεφαλῆς αὐτῆς ἐξίνασεν, καὶ κατεφίλει τοὺς πόδας αὐτοῦ, καὶ ἔλειφεν τῷ μύρῳ. Ἰδὼν δὲ ὁ Φαρισαῖος ὁ καλέσας αὐτόν, εἶπεν ἐν ἑαυτῷ, λέγων, οὗτος εἰ ἦν ὁ προφήτης, ἐγινώσκεν ἄν τίς καὶ παταπὴ ἡ γυνή, ἥτις ἅπτεται αὐτοῦ, ὅτι ἁμαρτωλάς ἐστιν. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν πρὸς αὐτόν, Σίμων, ἔχω σοί τι εἶπειν. Ὁ δέ, διδάσκαλε, εἶπέ, φησιν. Δύο χρεοφειλέται ἦσαν δανειστῇ τίνι· ὁ εἷς ὤφειλεν δενάρια 50, ὁ δὲ ἕτερος 50. Μὴ ἑκάντων αὐτῶν ἀποδοῦναι, ἀμφοτέροις ἐχαρίσατο. Τίς οὖν αὐτῶν πλείον ἀγαπήσει αὐτόν; Ἀποκριθεὶς Σίμων εἶπεν, ὑπολαμβάνω ὅτι ᾧ τὰ πλείον ἐχαρίσατο. Ὁ δὲ εἶπεν αὐτῷ, ὀρθῶς ἔκρινας. Καὶ στραφεὶς πρὸς τὴν γυναῖκα τῷ Σίμωνι ἔφη, βλέπεις ταύτην τὴν γυναῖκα; Ἐσῆλθόν σου εἰς τὴν οἰκίαν, ὕδωρ μοι ἐπὶ πόδας οὐκ ἔδωκας· αὕτη δὲ τοῖς δακρύσιν ἔβρεξέ μου τοὺς πόδας, καὶ ταῖς θρυξὶν αὐτῆς ἐξίμαξεν. Φίλημα μοι οὐκ ἔδωκας· αὕτη δὲ ὤφ ἧς εἰσῆλθεν οὐ διέλειπεν καταφιλοῦσά μου τοὺς πόδας. Ἐλέῳ τὴν κεφαλήν μου οὐκ ἔλειψας· αὕτη δὲ μύρῳ ἔλειψεν τοὺς πόδας μου. Οὐ κάριν, λέγω σοι, ἀφέονται αἱ ἁμαρτίαι αὐτῆς, αἱ πολλαί, ὅτι ἠγάπησεν πολλοῦ· ᾧ δὲ ὀλίγων ἀφέεται, ὀλίγων ἀγαπᾷ. Εἶπεν δὲ αὐτῇ, ἀφέονται σου αἱ ἁμαρτίαι. Καὶ ἔρξαντα οἱ συνανακείμενοι λέγειν ἐν ἑαυτοῖς· τίς οὗτός ἐστιν ὃς καὶ ἁμαρτίας ἀφίεσιν; Εἶπε δὲ πρὸς τὴν γυναῖκα· ἡ πίστις σου σέσωκέν σε, πορεῖ οὖν εἰς εἰρήνην.